హాయ్ హలో నమస్తే, దిస్ ఇస్ ట్రైబల్ మోటోవ్లాగర్ యూట్యూబ్ ఛానల్. సో ఇప్పుడు మనం ఉన్నది ఏంటంటే పింజరకొండలో. సో ఇంట్రో అయితే నేను ఇక్కడ నుంచి చేస్తున్నాను మొబైల్తోనే. ఏంటంటే ఇప్పుడు ఈ పింజరకొండ వాటర్ ఫాల్స్ అనేది మంచి ఫేమస్ అనమాట. మా సైడ్ వచ్చేసి ఏజెన్సీ సైడ్ మంచి ఫేమస్ అండ్ చాలా మోస్ట్ డేంజరస్ వాటర్ ఫాల్ కూడా ఇదే ప్రస్తుతానికైతే. ఎందుకంటే ఆల్రెడీ ఇయర్లీ ఒక 10 మెంబర్స్ అయినా సరే గాల్లో కలిసిపోతూ ఉంటారు ఇక్కడికి వచ్చేసి. అంటే ఒక ఎంజాయ్ చేద్దామని చెప్పేసి వస్తారు, బట్ దీంట్లో ఉన్న ప్రమాదం ఎవరు తెలియదు. దానివల్ల చాలామంది, నేనైతే భయపెట్టట్లేదు బట్ కొంచెం జాగ్రత్త చెప్తున్నా అంతే. సో దీన్ని ఎక్స్ప్లోర్ చేద్దాం అండ్ మా ఇంటి నుంచి అయితే స్టార్ట్ అయిపోదాం. ఓకే, హాయ్ హలో నమస్తే, వెల్కమ్ టు ట్రైబల్ మోటోవ్లాగర్ యూట్యూబ్ ఛానల్. సో ఈరోజు రైడ్ వచ్చేసి మనం ఎక్కడికి వెళ్తున్నామంటే పింజరకొండ వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్తున్నాం. ఈ పింజరకొండ వాటర్ ఫాల్స్ గట్టిగా అయితే మా ఇంటి నుంచి ఒక 10 to 12 కిలోమీటర్స్ కూడా ఉండదేమో మేబీ. సో అంటే మా ఇంటి పక్కనే ఉన్న, అంటే మా ఊరికి దగ్గరలోనే ఉన్న ప్లేసెస్ని చాలా ఎక్స్ప్లోర్ చేయలేదు నేను, ఎందుకంటే చాలా తర్వాత చేద్దాం కదా అని చెప్పేసి. అంటే పింజరకొండ గురించి చెప్పుకోవాల్సి వస్తే, సో అక్కడ ఒక కాలువ వస్తుంది అనమాట. కాలువ నుంచి అయితే వాటర్ ఫాల్ అనేది ఉంటుంది. బట్ ఆ వాటర్ ఫాల్ మనం అనుకున్నంత ఇదేం కాదు, ఎందుకంటే చాలా మోస్ట్ డేంజరస్. అది వాటర్ చాలా ఫాస్ట్గా వెళ్తూ ఉంటాయి. ఇంకా మనకు ఫ్లోట్స్ వచ్చినప్పుడు అయితే మరీ దారుణంగా ఉంటుంది. ఎవరైనా సరే దాని దగ్గరికి వెళ్ళినప్పుడు దూరం నుంచి చూడండి, ఆస్వాదించండి, అంతే తప్ప దగ్గరికి వెళ్ళి రిస్క్ అయితే చేయొద్దు. ఎందుకంటే ఇయర్లీ ఎలా వచ్చి చూసినా సరే ఒక 10 మంది పోతానే ఉంటారు అక్కడ. ఎందుకంటే దాన్ని ఎవరు అంచనా వేయలేరు అనమాట. చిన్నగానే ఉంటుంది అనుకుంటారు, కానీ ఇక్కడ పడితే ఒక 2 km తర్వాత వెళ్తారు ఎవరైనా సరే. సో అలాంటి ప్లేస్కి ఇప్పుడు మనం వెళ్తున్నాం. చాలామంది వెళ్ళారు, చూసే ఉంటారు. సో ఇది వీడియో ఏంటంటే మా లోకల్ ఉన్న వాళ్ళు చాలామంది చూస్తుంటారు ఆ ప్లేస్ని. బట్ ఇంకా చాలామంది సబ్స్క్రైబర్స్ ఉన్నారు, వాళ్ళ కోసం అంటే ఇప్పుడు ఈ వీడియో చేయాల్సి వస్తుంది. ఎందుకంటే మనం రీసెంట్గానే ఒక పోస్ట్ అయితే పెట్టాం, ట్రైబల్ ఏరియా ఎక్స్ప్లోరింగ్ అని చెప్పేసి, తర్వాత లాంగ్ రైడ్స్ అని చెప్పేసి. ట్రైబల్ ఏరియా ఎక్స్ప్లోరింగ్ ఎక్కువ ఓట్స్ వచ్చాయి, సో దాన్ని ఇప్పుడు చేద్దాం. ఆ తర్వాత లాంగ్ రైడ్స్ అంటే ఖచ్చితంగా చేద్దాం, ఎందుకంటే లాంగ్ రైడ్ వెళ్ళాలంటే ఖచ్చితంగా డబ్బులు ఉండాల్సిందే. డబ్బులు లేకుండా పెట్టుకొని తర్వాత అక్కడ ఇబ్బంది పడే కన్నా డబ్బులు ఎక్కువగా ఉన్నప్పుడు వెళ్ళడం బెస్ట్. సో ఈ షార్ట్ రైడ్లు అంటే నాకు ఇంకేం అవసరం లేదు, జస్ట్ ఒక ఫ్యూల్ ఉంటే సరిపోయిద్ది ఇలా వెళ్ళి అలా వచ్చేయడానికి. సో అందుకని ఇప్పుడు ఈ రైడ్స్ అనేది నేను చేస్తున్నాను. సో చాలా ఇంకా వెళ్ళిపోదాం త్వరగా. సో రూట్ మ్యాప్ గురించి అయితే మీకు కొంచెం ఇన్ఫర్మేషన్ అయితే ఇవ్వాలనుకుంటున్నాను. అక్కడ చూసారుగా పాపంపేట అని చెప్పి. ఎవరైనా సరే రాజమండ్రి నుంచి ఇట్లా వచ్చిన వాళ్ళు అయితే అడ్డదల్లి టచ్ చేసి అక్కడ నుంచి కొంచెం ఎదరకు వచ్చినట్లయితే పాపంపేట అని ఒక విలేజ్ తగులుతుంది అనమాట. అలాగే ఏలేశ్వరం నుంచి వచ్చే వాళ్ళు కూడా సో ఇదే పాయింట్. అండ్ నర్సీపట్నం సైడ్ నుంచి ఎవరైనా చెరుకుంపాలెం అని చెప్పేసి ఒక ఊరు ఉంటుంది, అంటే రాజమంగి మీదుగా వస్తే చెరుకుంపాలెం తగులుతుంది. ఆ రకంగా వచ్చినట్లయితే ఇక్కడ పాపంపేటకి రావాల్సి వస్తుంది వాళ్ళు కూడా. ఇదిగో ఇలాగే వస్తారనమాట నర్సీపట్నం నుంచి వచ్చేవాళ్ళు. సో మనం ఇప్పుడు వెళ్తున్న రూట్ ఏంటంటే ఏలేశ్వరం రూట్ అనమాట. ఏలేశ్వరం నుంచి వచ్చేవాళ్ళు కూడా చూసుకోండి, ఎప్పుడైతే మనకు అక్కడ 2-3 టర్నింగ్స్ వస్తాయో దాని తర్వాత పాపంపేట విలేజ్ వస్తుంది. ఇక్కడ మనం రైట్కి కట్ అవ్వాలి. సో ఏలేశ్వరం నుంచి వచ్చే వాళ్ళందరూ లెఫ్ట్ కట్టవచ్చు. చూడండి ఇక్కడ ఒక బోర్డు కూడా పెట్టారు, ఎందుకంటే దీని గురించి తెలియక చాలామంది ప్రకృతిని ఆస్వాదిద్దామని చెప్పేసి చాలా డేంజర్లో పడుతూ ఉంటారు, ప్రాణాలకి ముప్పు వస్తుంది, అక్కడక్కడ బాగోదు. సో ఈ రూట్లో కార్ వెళ్ళిపోతుంది, బైక్ వెళ్ళిపోతుంది, ఇంకా పెద్ద వెహికల్స్ కూడా వెళ్ళిపోతాయి, నో ప్రాబ్లం. చిన్న అడ్డదిగలనమాట మనకు. అక్కడ పాపంపేట సెంటర్ నుంచి ఎప్పుడైతే మనం పింజరకొండ రూట్ కట్ అవుతామో ఒక 4 kilometers ఎంత వచ్చిన తర్వాత మనకి చిన్న అడ్డదిగల అనే విలేజ్ తగులుతుంది. సో ఈ విలేజ్ దాటిన తర్వాత మనకు పింజరకొండ తగులుతుంది. అట్లయితే ఈ రూట్లో వచ్చేటప్పుడు దగ్గర చిన్న వాటర్ క్రాసింగ్ ఒక 2-3 ఉంటాయి. సో బైక్స్తో వచ్చే వాళ్ళు అయితే చాలా జాగ్రత్తగా ఉండండి, ఎందుకంటే నా బైక్ జారింది. ఇదొకటి వాటర్ క్రాసింగ్. సో ఇట్లాంటివి చూసుకొని జాగ్రత్తగా రండి. జమ్మను కొట్టిన తర్వాత టైర్ జాగ్రత్త ఏం చేయలేం బాబు. ఇది ముందు అసలు ఇక్కడ సిమెంట్ రోడ్డు కానీ ఏం ఉండేది కాదనమాట. వర్షం పడ్డప్పుడైతే దూరం తీరిపోయేది. ఈ రూట్ ఎక్కడికి ఉంది ఇలాగా. సో సక్సెస్ఫుల్గా అయితే ఇక్కడికి వచ్చాను. నాకు తెలిసి ఎవరో పర్యాటకులు అంటే టూరిస్టులు కూడా వచ్చినట్టున్నారు ఎక్కువగానే. వాటర్ వచ్చినప్పుడు ఏంటంటే ఆ వాటర్ పైనుంచే నడుచుకొని వెళ్తూ ఉంటారు. దాని నుంచి బ్రిడ్జ్లా ఉంది కదా, సో దానిపైనుంచే నడుచుకొని వెళ్తూ ఉంటారు అనమాట. వాటర్ చాలా ఎక్కువ వచ్చేస్తుంది. సో అక్కడ చిన్న వే ఉంది కదా, అది కూడా మొత్తం టోటల్గా మూసుకుపోయిద్ది. అలాంటప్పుడు దానిపైన నడుచుకొస్తూ ఉంటారు. నిజంగా ఆ ఊరి ప్రజలు అనేది, ఊరు ఏంటంటే అవతల ఉంటుంది అనమాట, ఈ కాళ్ళకి అవతల ఉంటుంది.
ఇప్పుడైతే నుంచి అయితే మేము అలాగే వెళ్ళిపోలేదు. జస్ట్ ఇది ఒక చిన్న ఆనకట్ట మాత్రమే ఇదైతే. బట్ మేము ఇప్పుడు వెళ్ళేది ఏంటంటే అసలైంది ఉంటుంది అక్కడ, ఆ వాటర్ ఫ్లో ఉంది చూసారా. సో దానికన్నా డేంజర్గా ఉంటుంది, అక్కడికి వెళ్తున్నాం మేము ఇప్పుడు. చాలామంది ఏంటంటే అక్కడ వెహికల్స్ ఆపుకొని ఇలా దిగి ఆ పైనుంచి వచ్చేసి ఇలా నడుచుకుంటూ సో ఆ విలేజ్ వెళ్తున్నారనమాట. అలాగే ఇంకా చాలామంది కూడా అటు నుంచి అలాగే వెళ్ళి సో అటువైపు యూకి వెళ్తున్నారు. అక్కడ కొంచెం మంది ఉన్నారు. సో మనం అయితే అలా కాదు. సో ఇదే షార్ట్ కట్, ఈ పైనుంచి ఇలా దిగిన తర్వాత ఈ పక్క నుంచి రోడ్డు ఉంటుంది. సో ఆ రోడ్డు నుంచి వెళ్దాం మనం అయితే. సో మొత్తానికి అయితే అసలైన స్పాట్కి అయితే వచ్చాం. లైక్ మృత్యు కుహరం అంటారు కదా, అలాంటిది. భయపెడతానని మాత్రం అనుకోకండి, నిజాలు చెప్తున్నా. ఓకే. సో అండ్ ఇంకో విషయం చెప్పాలి మీకు, ఇక్కడికి చాలా మంది వస్తారు కదా చూడడానికి, టూరిస్టులు ఇట్లాంటి వాళ్ళు. సో వచ్చిన వాళ్ళు ఏం చేస్తున్నారు తెలుసా, చూపిస్తాను మీకు. తినేసి ఇక్కడ పాడేస్తున్నారు. సో ఇట్లాంటి ఓకే, ఈ ఎలాగా కొంచెంసేపు ఉంటే ఏదో మట్టిలో కలిసిపోతాయి అనుకుందాం. బట్ ఇప్పుడే చూసినా ఎక్కడ. సో మీకు కనిపిస్తుందా బాటిల్, ఇదిగో చూడండి ఎంత షార్ప్గా ఉందో. సో ఇది పగిలగొట్టిన తర్వాత దీన్ని ఏ ఉంటాయి కదా చిన్న చిన్న ముక్కలన్నీ కూడా ఇదంతా స్ప్రెడ్ అయిపోయి ఉన్నాయి ఇటంతా. సో చూసుకోండి ఒకసారి, ఎవరైనా వచ్చిన వాళ్ళు అయితే తాగేసి ఆ బాటిల్స్ పట్టుకెళ్ళి ఏదో మూల పడేయండి. ఇట్లా నడిచే ప్లేసుల్లో పడిచేసారనుకో ఎవరికి డేంజర్ చెప్పండి, ఇలా గుచ్చుకుంటాయి కదా ఎవరికైనా సరే. సో ఇవన్నీ కూడా ఆగే. సో అక్కడ పగిలి ఉన్న ఆ సీసా పెంకులను అయితే పక్కకి తీసి వదిలేశాను. సో ఇక్కడ చెప్పాను కదా ఇందాక టూరిస్టులు వచ్చారని చూడడానికి, వాళ్ళే అనమాట. సో అక్కడ స్నానాలు చేస్తున్నారు. స్నానాలు చేయడానికి బాగానే ఉంటుంది, కానీ జారారనుకో డైరెక్ట్గా ఈ వాటర్ ఫ్లో ఉంది కదా, వస్తుంది కదా ఇప్పుడు వాటర్ ఫ్లో. సో ఈ వాటర్ ఫ్లోకి వచ్చేస్తారనమాట. సో అదొకటి మోస్ట్ డేంజరస్ చెప్పాలంటే. భయ్యా ఇక్కడి వరకు అయితే రాకండి భయ్యా, చాలా డేంజర్. సో ఇది చూసుకోవట్లే. కామెడీ ఏమైందంటే ఇంకా చాలా షాట్లు తీయాల్సి వచ్చాయి, కానీ నా పోకో ఎఫ్ను కొన్ని అప్డేట్ల వల్ల ర్యామ్ మొత్తం తినేసి ఇంటర్నల్ మొత్తం తినేసి తిన్నే అది కాదు మ్యాటర్. డివైస్ ఓవర్ హీట్, కొంచెం మూసుకొని కూర్చో అని చెప్పేసి అంటుంది. అది ట్రై చేసిన కానీ ఇంకా అలానే చెప్తా ఉంది. ఇంకా అలా అని చెప్పేసి గోప్రోతోనైతే కొన్ని షాట్లు తీసాం. ఆవేశం ఎందుకు వస్తుందంటే తిరంగా ఎక్కకుండా కొన్ని కోతి జంపింగ్లు చేసుకుంటూ వచ్చాం పైకి, దానివల్ల చిన్నగా ఆవేశం అనేది వస్తుంది అంతే. సో ఇప్పుడే బయలుదేరిపోతున్నాం మేమైతే. ఫుల్ స్వెట్, మొత్తం వేసుకున్న నెక్క మొత్తం తడిచిపోయింది. సో ఇంకా చాలా చెప్పాల్సి ఉండే వాటి గురించి అయితే. సో చెప్పడానికి డివైస్ ఓవర్ హీట్ అని చెప్పేసి అంటుంది. అసలు ఎంత కాన్స్టెంట్గా తీసినా ముందు అట్లా చూపించేదే కాదు ఫోన్ అనేది. ఈ మధ్య అప్డేట్లు వచ్చి చెత్త చేసింది ఫోన్ని. ఇంకా ఫోన్ జేబులో పెట్టుకొని వెళ్ళిపోతున్నా. సో దీని తర్వాత ఇంకొక 2 ప్లేసెస్ ఉన్నాయి దగ్గరలో, అవి కూడా ఈ 2 డేస్లో వెళ్ళి ఎక్స్ప్లోర్ చేసి వీడియోస్ అనేది పెడతాను. నా హెల్మెట్ అంతా కూడా దరిద్రం అయిపోయింది. చిన్న గ్యాప్స్ నుంచి అయితే హెయిర్ వచ్చేసి, సో నేను మాట్లాడుతున్నా కదా చిన్నగా డిస్టర్బ్ చేస్తున్నాయి. ఏదో చూడు లైట్ చిన్న విజిల్ సౌండ్ అన్నట్టుగా వస్తున్నాయి ఒక్కోసారి. ఇప్పుడైతే ప్రస్తుతానికి రావట్లేదు. పింజరకొండ జలపాతం చూసారుగా. సో ఈ వ్లాగ్ కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. అలాగే ఈ వ్లాగ్ నచ్చితే
లైక్ చేయండి. అలాగే ఈ వ్లాగ్లో ఎంతమంది అయితే సబ్స్క్రైబ్ చేశారు కింద కామెంట్ చేయండి, నాకు తెలుస్తుంది కదా. సో హోప్ యూ మీకు ఇలాంటి వీడియోస్ ఇంకా మంచి ఇస్తానని చెప్పేసి అంటున్నా. సో అందుకే త్వరగా సబ్స్క్రైబ్ చేసేయండి. అండ్ ఇంకో విషయం, సో ఇప్పుడు కొత్తగా వచ్చిన సబ్స్క్రైబర్స్ అందరూ కూడా పాత వీడియోస్ చూడండి. సో వైజాగ్ వ్లాగ్ కానీ, లేకపోతే అరకు రైడ్ కానీ, ఆ తర్వాత గుడిసె రైడ్, ఇలాంటి చిన్న చిన్న వాటర్ ఫాల్స్ ఇంకా సూపర్గా ఉన్నాయి. చింతానిపాలెం వాటర్ ఫాల్స్ అని ఉంటుంది, అలాగే చేకుదర వాటర్ ఫాల్ అని ఉంటుంది. ఇవి చూడండి భయ్య, ఇంకా బాగుంటాయి. సపోర్ట్ చేయండి మీ ట్రైబల్ మోటో వ్లాగర్ హేమంత్ని. థ్యాంక్ యూ సో మచ్. మరి ఉంటానే, బాయ్ బాయ్.